ขึ้นมา โอ้ อ๋อ โถ โอเค โอเค โอ้ย ไปปลดทางข้างนะ โอ้ แซ่บ แซ่บ แมว แซ่บ กับแจ่วบอง มันก็ใส่เยอะหน่อยนะ เสียบเอาจบจบ ครับ พี่น้อง สวัสดีครับ พ้อกันในยามกันนะครับผม สำหรับคลิปนี้ก็มาใส่เบ็ดแหละพี่น้อง มากับน้องชายพี่น้อง เบ็ด 30 หลางมื้อนี้ ใส่เหยื่อไส้เดือน หมานบ่หมานจั่งใดก็ติดตามเบิ่งเนาะพี่น้องเนาะ คนจมน้อยหลังคนจมเนี่ย ไส้เดือนครับพี่น้อง ไส้เดือน ไส้เดือนตัวน้อยๆ ครับพี่น้อง สภาพไม้ก็เป็นป่าหญ้าฮกๆ เนาะพี่น้อง เป็นป่าหญ้าฮกๆ เป็นตามีปลาขึ้นมาอยู่ เหยื่อมื้อนี้ก็เป็นไส้เดือน กลางคืนก็จะไปหาไต่เขียดมา เปลี่ยนจากไส้เดือนเป็นเขียดเนาะพี่น้อง ไว้จะยำยามมื้อเช้า ติดตามลุ้นเบิ่งกันนะครับ ว่ามันสิหมานบ่หมานจั่งใดมื้อนี้ก็ได้ หล่อนเนาะ ไส้เดือนบ่ขอทามันนะ โอ้ย แมงมุมกัด แมงมุมมาจับ มันสิคือบ่ล่ะ เอา เสียบเบิดตัวเลย ตรงไหนหลังนึงวะ โอ้ย ขึ้นละ เอาว่า ฮะ ลองส่องดูหันหลังนึงดู เออ เดี๋ยว เอาปลาขึ้นก่อน เอาปลาขึ้นก่อน เรียบร้อยครับพี่น้อง เรียบร้อย เกือบบ่ได้หยังมื้อนี้ เอา ได้กี้กับข้าวแลงนั่นล่ะ เออ ยังได้อยู่ เดี๋ยว เออ จั่งลุ้น หมานละ มื้อหลังแรก ลุ้นมื้อเช้าต่อเนาะ โอ้ ไอ้ช่อน โอ้ ใหญ่เติบเด้หั่น เกือบกระลุดเนาะ อันนี้ เฮ็ดหยังอยู่นี่บ่ขึ้น ใส่ เกือบหลุด น้ำปลา โอ้ ขึ้นมา ขึ้นมา เด้อ โอ้ พอได้อยู่ อ๋อ โถ โอเค โอเค โอ้ย ไปปลดทางข้างนะ โอ้ย บ่ได้เชื่อใจผู้ใด มา มา ออกแล้วนี่ ออกแล้ว โอเค เอาเส้นถึงยังอ่ะ ได้เลยเด้อ หมานมื้อนี้ หมาน หมาน ได้กินข้าวขอแลง หากินแลงก็ยากเนาะ โอ้ย เอา เงือดไหล หาเขียดบ่อยู่นี่ อ๋อ เอาเขียดน่ะเสียบ โอ้ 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 อ๋อ เบ็ด โอเค ปักไป ไว้ที่เก่าเด้อ เหยื่อเขียดพี่น้อง เหยื่อเขียด จับเขียดมาแทนไส้เดือน ไส้เดือนบ่ไหวพี่น้อง หล่อนเบิด ตรงนี้ได้ไส้ไว้นี่ ตรงนี้ พอละ พอละติ ครับพี่น้อง กับมื้อนี้ก็บ่แห้วนะ ได้กินข้าวแลงอยู่พี่น้อง ได้ปลาตัวหนึ่ง กำลังเฮ็ดกินแลงพี่น้อง เออ ได้ให้เมียติดตามอยู่ดอก บ่สร้างสรรค์เลยเนาะ เอาใส่เตา ใส่เตา เดี๋ยวไฟยังไม่ติดเลย หึ ไฟยังไม่ติดเลย อ๋อ ไฟขึ้นนั่นติดใช่ปะ ย่าง ลุ้นกันใหม่มื้อเช้า พี่น้องเอ้ย หากินยากแฮง คนก็มาหลายๆ ซะ มาสองคนกับน้องชายพี่น้องเอ้ย สวัสดีครับ หวัดดี หวัดดี มึงก่อน ครับ กินข้าวแลงนำกันครับพี่น้อง บ่หมานในปลาตัวหนึ่งมื้อนี้ ปลาค่อ ย่าง เอากิน กิน ไม่เอากิน กินน้องกิน แกะให้เจ้าที่เจ้าทางสักหน่อยเนาะ เออ เอาให้เจ้าที่เจ้าทางก่อนเพิ่นว่า เอา มื้อเช้ามันหมานเด้อ มื้อเช้า มื้อเช้าพุ่นละ ค่อยว่ากันใหม่ เอาที่เจ้าทางมันก่อน มื้อเช้าขอเลยเด้อ กินข้าวครับพี่น้อง เอ้ย ปิ้งปลาค่อใหญ่ อย่างคักเลย ตัวเดียวขอเลาะ แซ่บเลยบ่ โอ้ แซ่บ แซ่บ แมว แซ่บ กับแจ่วบอง ครับ ติดตามมึงมื้อเช้านะครับ หมานบ่หมานจังใดก็ได้ ครับ พี่น้อง สวัสดียามมื้อเช้าครับ มื้อนี้ก็มาลุ้นเบ็ดกันครับ ใส่ไว้ตั้งมื้อคืน มื้อคืนก็ได้ตัวหนึ่งเนาะ ย่างกิน มื้อเช้ามาลุ้นมึงเป็นแนวใด ทรงบ่คือดอก หล่อน ตะลังหล่อนเนี่ย โอ้ ผิดหวังอย่างแรง ตัวใด ไว้เขียดมันยังวิ่งๆๆเลย เออ หลังแรกยันหลังสุดท้ายพี่น้องเอ้ย บ่ได้หยัง แห้ว บ่หมานมื้อนี้ มันเป็นคนใส่บ่หมาน คือบ่แมว บ่คือติ เสยนี่ โอ้ย ตาย บ่ได้กินหยังกันเนาะ ไป let's go ไป บ่ตายมันก็ไป